శివుడు కోపిస్తే ప్రపంచం కాలిపోదు. నీ అహంకారం మాత్రమే బూడిదవుతుంది. నువ్వు అబద్ధాలతో గెలిచిన రోజు శివుడు నిన్ను నిశ్శబ్దంగా కోల్పోతాడు. పాపం చేసినప్పుడు శివుడు శిక్షించడు, కాని నీ మనసే నిన్ను శిక్షిస్తూ. శివుణ్ణి నమ్మి మోసం చేసేవాడు తన జీవితాన్నే మోసం చేసుకుంటాడు. శివుడు క్షమిస్తాడు, కాని మరిచిపోడు. నీ తప్పు నీ నీడలా మెంటపడుతుంది. నువ్వు ఇతరులను నొప్పించిన ప్రతీ క్షణం శివుడు నిన్ను నిశ్శబ్దంగా చూస్తుంటాడు. అహంకారం ఉన్నచోట శివుడు ఉండడు. అక్కడ కేవలం వినాశనం మాత్రమే. శివుని ముందు నటించేవాడు జీవితంలో నిజంగా ఒంటరిగా మారిపోతాడు. శివుడు నిన్ను పరీక్షించడు, నీ పనులే నీకు శిక్షగా మారతాయి. నీ చెడు ఆలోచనలు శివుణ్ణి దూరం చేస్తాయి. నీ శాంతి నీ చేతుల్లోనే నశిస్తుంది. శివుణ్ణి మరిచినవాడికి శిక్ష అవసరం లేదు. అతని జీవితమే నిశ్శబ్దంగా కూలిపోతుంది. నీ దురహంకారం పెరిగిన ప్రతీ క్షణం శివుడు నీ నుండి ఒక్క అడుగు దూరమవుతాడు. చెడును దాచుకున్న హృదయం శివుని శివుడు శత్రువులను కాదు, నీ లోపలున్న చెడును నాశనం చేస్తాడు. నువ్వు చేసిన తప్పు మరచిపోతావు, కాని శివుని ధర్మం ఎప్పుడూ మరచిపోదు.